ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ޢަބްދުﷲ، އެމްޑީއޭގެ ނާއިބް ރައީސް ޢަލީ މައުރޫފް، އެމްޑީޕީގެ ޑެޕިއުޓީ ޗެއާޕާސަން އިބްރާހިމް ވަހީދު، ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާ ތަމްސީލް ކުރައްވާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީރު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ވަޒީރުން، އަދި މި ބައްދަލުވުމަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ނާލާފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ނާލާފުށީގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ހޫނުގަދަ ވަގުތުގަ ތިބޭފުޅުން ނިކުމެވަޑައިގެން އަޅުގަނޑުމެންނަށް ވިދާޅުވި މަރުޙަބާއަށްޓަކާ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމު ތި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. އެނގިވަޑައިގަންނަވާނެ ނާލާފުއްޓަކީ އާބާދީ ކުޑަ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އެހެންކަމުން ސަރުކާރުތަކުގެ ސިޔާސަތުތައް ކުރިން ބައްޓަން ކުރެވިފަ އޮތްގޮތުން މިރަށުގެ ތަރައްގީގެ މަޝްރޫއުތައް ލިސްޓަށް އަރަނީ ވަރަށް މަދުން. ކުރީގެ އެ ސިޔާސަތުތަކާ އެއްގޮތަށް ކަންތައްތައް ހިނގަމުން ދާކަމަށް ވާނަމަ، މިރަށަށް ތަރައްގީގެ މަޝްރޫއެއް އަންނާނީ މީގެ 15، 20 އަހަރު ފަހުން. އަޅުގަނޑުމެންގެ ވެރިކަމުގަ އެކަން މި ބަދަލުކުރީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަދި އަޅުގަނޑުމެންގެ ކޯލިޝަންގެ ބައިވެރިން ގަބޫލުކުރާ ގޮތުގަ، ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބެންޖެހޭ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދޭން ޖެހޭނީ ވަކި ރަށެއް ތަފާތުނުކޮށް. އެ ރައްޔިތަކު ހުރި ތަނެއްގަ އެ ރައްޔިތަކަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދެވެން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ އެއީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ އެ މަޤްޞަދުގަ. އެގޮތުން ނާލާފުއްޓާ އަދިވެސް މިހެން ހުރި ކުދި ރަށްތަކުގަވެސް މިފަދަ އެތައް މަޝްރޫއެއް މިހާރު ހިނގަމުން ދާނެ. މިރަށުގެވެސް ފެނާ ނަރުދަމާގެ ނިޒާމަކީ ވަރަށް ބޮޑަށް ރައްޔިތުން ބޭނުންވެފަ އޮތް ޚިދުމަތެއް. އަޅުމެން މިރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ތަރައްގީ ކުރުމަށް ކޮންޓްރެކްޓްކޮށް ބަޔަކާ ހަވާލު ކުރިން. އެހެން ނަމަވެސް، ބައެއް ކުންފުނިތަކުން މަސައްކަތް ކުރުމުގަ ކުޑަކޮށް ފަހަތަށް ޖެހޭ. މިރަށުގެ މި މަޝްރޫއުވެސް އޮތީ އެގޮތުން ދާންވީ ސްޕީޑުގަ ނުގޮސް މަޑުޖެހިފަ. އިރާދަކުރެއްވިޔާ އެއަށް އަޅުގަނޑުމެން ހައްލެއް އެބަ ހޯދަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރާއްޖޭގަ މިހާރު ފަށާފާ މިއޮތް 141 ރަށުގަ ޚިދުމަތް ދިނުމަށް، ފެނާ ނަރުދަމާގެ ޚިދުމަތް ދިނުމަށް ފަށާފާ އޮތް މަސައްކަތް އިރާދަކުރެއްވިޔާ މިއަހަރު ތެރޭގަ މުޅިން ނިންމާ ހުރިހާ ރައްޔިތުންނަށް އެ ޚިދުމަތް ފޯރުކޮށްދިނުން. ނާލާފުށީގަވެސް ފަށާފާ މިއޮތް މަޝްރޫއު އިރާދަކުރެއްވިޔާ އެގޮތަށް އަޅުގަނޑުމެން ހައްލެއް ހޯދާ އެކަން ނިމަދޭނަން. މިރަށުގަ މިއަދު އޭގެ އިތުރުން މިރަށުގެ ކަރަންޓުގެ ޚިދުމަތް މުޅިން އާ އިންޖީނުގެއަކާ ފެނަކާގެ އާ އޮފީހަކާއެކު ހުޅުވިގެން އެބަދޭ. މިއީ އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިންގާ މަޝްރޫއުތަކުގެ ތެރެއިން އެއް މަޝްރޫއު. 150 ރަށެއްގަ އިންޖީނު ބަދަލުކުރެވި، ކަރަންޓުގެ ވިއުގަ ބަދަލުކުރެވި، މިހާރު އެވަނީ ނިމިފަ، ނިމެމުން އެދަނީ. އަޅުގަނޑުމެންގެ މި މަޝްރޫއުތަކަކީ ކުރިއަށް އޮތް 40، 50 އަހަރަށް އަމާޒުކޮށްގެން ހިންގާ މަޝްރޫއުތައް. މި ނިމޭ ކޮންމެ ރަށެއްގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 40، 50 އަހަރު ދުވަހު ތެރޭގަ ބަދަލެއް ނުގެނަސް ފެނަކާގެ އިންޖީނުގެތައް ހިނގަމުން ދާނެ. އަޅުގަނޑު ހިތުން ސަރުކާރަކުން ކަމެއް ކުރަންވާނީ ދުރާލާ ދުރަ މުސްތަޤްބަލަކަށް ރާވާ. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. މި ވޭތުވެދިޔަ ތަނުގަ މި ފަދަ ކުދިކުދި ރަށްރަށަށް ތަރައްގީ ނައިސް މިއޮތީ އަޅުގަނޑު ދަންނަވާނީ އޭރަކު ހުންނެވި ވެރިއެއްގެ ސިޔާސީ ވިސްނުން އިސްކުރާތީ. އަބަދުވެސް ފެންނަނީ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ ބާއްވާ އިންތިޚާބު. އެހެންވީމާ، އަމާޒު ހިފަނީ ވޯޓު ލިބޭ ތަންތަނަށް އެކަނި. ގިނައިން ވޯޓު ހުރި ތަންތަނަށް. މި ރަށުގަ މިއުޅޭ 384 މީހުންނަކީ ސިޔާސީ މީހުން ދެކޭ ގޮތުގަ މާ މުހިއްމު ބައެއް ނޫން ވޯޓުގަ. ވޯޓަކަށް ބަލާއިރު. އެހެންވީމަ، ބޮޑެތި އާބާދީ ހުރި ތަންތަނަށް އަމާޒުކޮށްގެން މިފަދަ މަޝްރޫޢުތައް ހިންގާތީ، މިފަދަ ކުދިކުދި ރަށްރަށަށް ތަރައްގީ ނައިސް މިއޮތީ. ބޭނުންވަނީ އަބަދުވެސް ދެން އޮންނަ 5 އަހަރު ދުވަހު ތެރޭގަ، ދެން އޮންނަ އިންތިޚާބުގަ، އިންތިޚާބު ކާމިޔާބު ކުރުން. އަޅުގަނޑުމެން އެގޮތަކަށް ނޫން މި ވިސްނަނީ. ތަފާތު ކުރުމެއް ނެތި ހުރިހާ ރަށަކަށް މި ބޭނުންވާ އަސާސީ ޚިދްމަތްތައް މި ފޯރުކޮށްދެނީ ރައްޔިތުންގެ ދިރިއުޅުން ތަރައްގީ ކުރުމަށްޓަކާ. ގޮތް ނިންމާނީ ތިބޭފުޅުން. 2018 ވަނަ އަހަރުގެ އިންތިޚާބުގަ މިރަށުގެ ނަތީޖާ އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑުމެން ތަފާތެއް ނުކުރަން. މިރަށުން އަޅުގަނޑަށް ލިބުނީ 38%. އެހެންނަމަވެސް ތަފާތު ކުރުމެއް ނެތި މިރަށަށް ބޭނުންވާ އެފަދަ ހުރިހާ ޚިދްމަތެއް އަޅުގަނޑުމެން މިގެންދަނީ ކޮށްދެމުން. އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު ތެރޭގަ އަންނަ ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރުން އެކަންޏެއް ނޫން. އަޅުގަނޑު މިދެންނެވިހެން އެކަން ނިންމަވާނީ ތިބޭފުޅުން. މިއޮންނަ ސެޕްޓެމްބަރު މަހުގެ 9 ވަނަ ދުވަހު ބާއްވާ ރިޔާސީ އިންތިޚާބުގަ އިރާދަކުރެއްވިޔާ، މިރަށުގެ ނަތީޖާ ބަދަލުވެގެން ދާތަން އަޅުގަނޑަށް ފެނޭ. އިރާދަކުރެއްވިޔާ، މިރަށުން ވެސް އަޅުގަނޑުމެންގެ މި ކޯލިޝަނަށް ބޮޑު އަޣްލަބިއްޔަތެއް ލިބި، ރާއްޖޭގެ މި ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރާއިރުގަ އެ ލިސްޓުގަ ނާލާފުށީގެ ނަން ހިމެނިގެން ދާނެ. ދެންމެ އިބްރާހިމް ނަސީރު ވިދާޅުވި ފަދައިން، މިރަށަށް އެންމެ ބޮޑުވެފަ އޮތް އެއްކަމަކީ މިރަށުގެ ބަނދަރުގެ މައްސަލަ. އަޅުގަނޑުމެންނާ ހިސާބަށް އައި އެންމެ ބޮޑު މައްސަލައަކީ. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުމެން މިރަށުގަ ކުރި އެއްކަމަކީ އެއީ. އެހެންނަމަވެސް މިރަށުގެ ބަނދަރަކީ އަދިވެސް ޖާގަ ކުޑަ ބަނދަރަކަށް ވާތީ، ބަނދަރު ބޮޑުކޮށް، މުޅިން އާ ބަނދަރެއް މިރަށުގަ ހިންގުމަށްޓަކާ އެ މަޝްރޫޢު އަޅުގަނޑުމެން ވާނީ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބުގެ މެނިފެސްޓޯގަ ހިމަނާފަ. އިރާދަކުރެއްވިޔާ، މިރަށުގެ ބަނދަރު ވެސް ކުރިއަށް މިއޮތްތަނުގަ ފެށިގެން ދާނެ. މިރަށާ މުއްޔާ އެދޭތެރޭ ގުޅާލުމަކީ އަޅުގަނޑުމެންގެ ވައުދެއް. އޭރުން މިރަށުގަ ޚިދްމަތް ލިބެން ނެތް ޚިދްމަތްތައް ހޯދުމަށްޓަކާ މުއްޔަށް ފަސޭހައިން އެއްގަމު މަގުން ދެވޭނެ ގޮތް ހަމަޖެހިގެން ދާނެ. އިރާދަކުރެއްވިޔާ މިހާރު އޮތީ އެ މަޝްރޫޢު ޕްލޭން ކުރެވިފަ. ކުރިއަށް އޮތް އަހަރު ތެރޭގަ އެއާޕޯޓު ނިމުމާއެކީގަ، މި އަހަރު އިރާދަކުރެއްވިޔާ އެއާޕޯޓު ނިމޭނެ، ނިމުމާއެކީގަ މި ދެ ރަށް ގުޅާލުމުގެ މަޝްރޫޢު އަޅުގަނޑުމެން ފަށާންނާނަން. އޭރުން މި ދެ ރަށަށް ވެސް ވަރަށް ބޮޑު ފަސޭހައެއް ކުރިމަތިވެގެން ދާނެ. ބޯހިޔާވަހިކަމުގެ ދަތިކަމުގެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި. އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތް އަޅުގަނޑުމެންގެ ދައުރުގަ މިރަށުގެ ބޯހިޔާވަހިކަމަށް އަޅުގަނޑުމެން ހައްލެއް ގެނެސްދިނުމުގެ ގޮތުން ބިން އިތުރުކުރަން ޖެހޭ ކަމަށް ވަންޏާ އިތުރުކޮށް، ބޭނުންވާ ފްލެޓް ނޫނިޔާ ރޯ ހައުސް މިރަށަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. ރާއްޖޭގަ ހަމަޖެހުމާ އަމަންއަމާންކަން ގާއިމް ކުރުމަކީ މުހިއްމު ކަމެއް. ތަރައްގީގެ މަޝްރޫޢުތަކަށް އަޅުގަނޑުމެންނަށް ފޯކަސްކޮށްގެން ކުރިއަށް މިގެންދެނީ އެ ސަބަބަށްޓަކާ. ދައުލަތުގެ ބަޖެޓުން މީގެ ކުރިން ގިނަ ޚަރަދުތަކެއް ކުރަން ޖެހިފައި ޕެޕަ ސްޕްރޭއަށާ މިރުސް ދުމަށް. އެހެންނަމަވެސް، މި ސަރުކާރުގަ އެކަން ބަދަލުކޮށްފި. ފުލުހުންގެ ޚިދުމަތް ކުރިއާ ޚިލާފަށް ރައްޔިތުންނާ ވަރަށް ގާތުން، ވަރަށް ކައިރިން މިހާރު ލިބެމުން އެބަދޭ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ފުލުހުންގެ ޚިދުމަތް ގާއިމްކޮށްދިނުން. އެގޮތުން ރޭވިފާ ޕްލޭނާ އެއްގޮތަށް އެ މަސައްކަތް މިހާރު ބާރަށް ކުރިއަށް އެބަދޭ. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް އަހަރު ނިމޭއިރުގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ފުލުހުންގެ ޚިދުމަތް އަޅުގަނޑުމެން ގާއިމްކޮށްދޭނަން. ފުލުހުންގެ ދާއިރާއަށް، ފުލުހުންގެ ޚިދުމަތަށް ކުރިމަތިވެފާ އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ސިޔާސީ ނުފޫޒު އޭގެ ތެރެއަށް ވަދެފާ އޮތުން. ބައެއް ވެރިކަމުގަ ކެބިނެޓް ސެކްރެޓަރީ ވަޑައިގެން ފުލުސް އޮފީސް ހިންގަވަން އެބަ އިންނަވާ. ނިދި ކުރައްވަން ޖެހިވަޑައިގަންނަވައި. މީސް އަޅުގަނޑުމެން ދެކެފަ އޮތްތަނެއް. ކުރީގެ ޕޮލިސް ކޮމިޝަނަރަކު އަޅުގަނޑު ކައިރީގަ ވިދާޅުވި، ވަރަށް ހަލަބޮލި ދުވަހެއްގަ ތިމަންނަ އޮފީހުގަ އިންދަ ބޭރުން ޓަކި ޖަހާލާފި. ދޮރު ހުޅުވާލިއިރުގަ ރާއްޖޭގެ ވެރިމީހާ ފުލުސް އޮފީހަށް ވަޑައިގެން މިހުންނެވީ. އެންގެވި ކޮންމެސް ކަމެއް އެގޮތަށް ނުކުރުމުގެ ސަބަބުން ފުލުސް އޮފީހަށް ވަޑައިގެން އެކަން ހިންގަވާ. މިއަދަކު ރާއްޖޭގެ ވެރިމީހާއެއް ފުލުސް އޮފީހަކަށް ވަދެ ޕޮލިސް ކޮމިޝަނަރަކަށް އަމުރެއް އެގޮތަކަށް ނުކުރާ. މިއީ އަޅުގަނޑުމެން މިގެންނަ ބަދަލަކީ. އަޅުގަނޑު ހިތުން މި ބަދަލާއެކީގަ ރާއްޖެއަށް މި އަމާންކަމާ ހަމަޖެހުން މި އަންނަނީ. ސިޔާސީ ނުފޫޒުން އެއްކިބާ އޮވެ، ގާނޫނު ތަންފީޒު ކުރުމުގެ ބާރު ހިންގުމަށް އޮތް ފުލުހުންނަށް އެ ޖާގަ އަޅުގަނޑުމެން ދީފި. އަޅުގަނޑަށް އެ ބަދަލު ރާއްޖޭން އެބަ ފެނޭ. ކުރިއަށް އޮތްތަނުގައިވެސް މިކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އެގޮތަށް. ދިވެހިރާއްޖެއަށް ދިވެހިންނަށް އުފާވެރި އަމާން ރާއްޖެއެއް އަޅުގަނޑުމެންނަށް ހޯދޭނީ މިކަންތައްތައް މިގޮތަށް ބަދަލުކޮށްގެން. އަޅުގަނޑުމެން ފަށާ މިކުރާ ދަތުރަކީ މީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް 5 އަހަރުވެސް ތިބޭފުޅުންނަށް ފެނިގެން ދާނީ މިއަށްވުރެ އުފާވެރި އަމާން ރާއްޖޭގެ ގޮތުގަ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ބަރަކާތްލައްވާ މިކަން ކާމިޔާބު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.